있었는데 붙이고 있었는데 다 나온 거예요 고객님. 보통 얼마 정도 지나면 하는 건가요? 저희가 지금 오늘이 하면 돼. 손질 할 테니까 빨리 해요. 배추 사실 분, 나누어 사실 분. 배추 너무 많아요. 양이 너무 많아. 여기서 넣어놔도 돼요. 아. 그냥 아, 그럴까요? 네, 아, 그러겠습니다. 아, 배추. 아, 이만큼 필요 없어가지고. 버스 언니 그냥 탈 땐 찍어는 내릴 줄 알고 깜빡이 그냥 내리면 못 되니까 다음에 탈 때? 같은 버스 타셨어요? 이걸 줄게요. 한잔 나눠요. 감사합니다. 아, 만지장 먹고 있어. 너무 많아. 풀고 싶은데 안 풀려요. 이건 잘안 풀려. 우리가 세게 묶어놓고 아, 그 신선함을 위해. 흔들리지 말라고. 아, 감사합니다. 와, 아까 안 그래도 저기서 배추 저랑 나누실 분 이러고 있었거든요. 아무도 이제 없더라고요. 안 계시더라고요. 뭐라? 네, 저 혼자 먹을 거라서. 이렇게 감사합니다. 이거 하세요, 이거. 여기 담으시면 돼. 아, 아싸, 다행이다. 아, 이거 버리신 분이세요? 아, 우와, 아니, 어떻게 이렇게 마주쳐요? 어떻게 이렇게 마주쳐요? 아니, 언제, 몇 시에 버리셨어요? 지금 지금요? 아, 지금 정리하시는 중이세요? 공사하느라고 집에 아. 20년 썼나? 아, 제 눈엔 너무 예쁜데요? 그냥 써. 그러다 아, 전구 고장 안 났으니까 아, 저기 살거든요. 여기 바로 전구만 아, 네. 저기 바꿨겨. 아, 네. 그래서 이거. 하도 오랜만에 걸어놨지. 20년이면 많이 썼잖아. 그럼 제가 이 추억이 담긴 물건을 제가 이제 또 새로운 추억으로. 먼지가 괜찮아요. 다 가서 뜯어요. 저기 물티슈. 어머나. 감사합니다. 이거 여기다가 너 가다가 좀 먹어. 오, 감사해요. 거미 일로 와. 오케이.
나는 나시를 먹고 어렸을 때 먹던 그 요거트 기계에서 만드는 요거트 맛이 나네. 어렸을 때 좋아했는데. 이거 봐. 이건 내 거야. 뭐 어디 너무 많으니까 어떤 게 어떤 건지. 독한 거. 아, 델리 스파이스인데. 앞으로 다 끝나고 드시라고 떡볶이 모바일 쿠폰 보내드릴게요. 여섯 개 이건 지금 봐도 좀 멋있다. 이래야지. 와, 책이 멋지다. 이거 나 진짜 초딩 때 디자인이라는 용어 자체가 너무 건강하게 뜻이었어요. 맞아요. 네, 그래서 그 영역 중에서 지금 챗 GPT 시대에 들어오셨잖아요, 여러분들은. 네. 그리고 나도 마찬가지고. 난 늙었다고 생각해 본 적이 없어요.
아닐 거예요 이거? 좀 잘 어울리는 것 같은데? 좀 크긴 한데 외투로도 활용할 수 있을까? 크긴 한데 괜찮은 것 같아. 거기는 오늘 다 잃었어. 야호. 야호. 난 너무 기쁘면 다 부수있는 기분 천사 난 밤새는 셔파 그 몸만 정이 너를 기다려 네, 괜찮으신 분 주세요.
너무 추워. 빨리 가야 돼.